ใจดีเอาขนมจีนมาแจก 300 ชุดนะคะ เต้ายอง เต้ายองยังนั่งโซ้ยอยู่พี่น้อง นั่งโซ้ยข้าวปุ้นอยู่ เอาจักสี่ชุดได้บ่นี่ จะไปตำซั่ว พระเอกกุ้งรับบทอะไรเรื่องนี้ รับบทเป็นบุญยั่งครับ บุญยั่ง ลูกบ่ แม่นครับ ความรู้สึกจังใด ฮะ มีความรู้สึกอย่างไรกับเรื่องนี้ ก็เรื่องนี้ก็สบายๆ ก็เรื่องนั้นเดียวครับผม มันเป็นเรื่องแบบยังไงอะ เพราะว่าเป็นชาวบ้านนะ บ่ได้เป็นองค์ชายคือเก่า บ่ได้เป็นองค์ชายคือเรื่องนั้น มันก็เล่นง่าย เล่นง่ายกว่าเรื่องนั้นอยู่ครับ แต่ว่าก็ยังตื่นเต้นอยู่กับเรื่องใหม่ เพราะว่า น่ะ บ่ค่อยมีเวลาซ้อมครับผม เป็นสร้างแต่ทั้งหมด เอาบ่วงมาปิด มันคือสิบ่มีดอก ทางดีๆ นะ มันผิดเพราะว่าแต่งงงแต่งงานให้มันเรียบร้อยซะ อันลูกนะ อันเรื่องนี้แม่ก็คิดอยู่แล้วล่ะว่า จักสิเฮ็ดจังใด จังสิมีผู้อันมาสนใจดีๆ กับลูกของแม่ซั่นดอกลูก อันนี้ก็อะไร เข้าไป รับบทอะไรเนี่ย รับบทนางเดินเหมือนเดิมค่ะ ฮะ รับบทนางเดินเหมือนเดิม นางเดิม เดินตาม รับบทอะไรคะ นายเดินครับ ฮะ ฮะ ออกแนว กูยังนายตลกซุมนี่เด้ ตกงานแล้วล่ะ ขอโทษเด้อ แย่งตุ๊กตาก็นำรถตู้ซิ่ง อ๋อ พอดีล่ะ ข่อยก็จะไปเป็นฤๅษีพอดี บอพี่น้ำยังคือ เอ้า อุ้ย ปอด หาบอกให้เรา เป็นไง รู้สึกจังได เอาถามแต่ละคนเลย ลำเลียงใหม่ รู้สึกจังได ออกเบิดคืนกับชิมมือชึกเมื่อยนอน ออกเบิดคืนติได้นอนบ่ดิ บ่ได้นอน ออกกับนางเอกตลอดเลยติ เขาไปขอเขา จะไปขอนำเขาติ หน้าว่าออกเบิดคืนเรื่องนั้น ตั้งแต่ฉากสองจน โอ้โห ตาย เรื่องนี้ข่อยกะทิ ข่อยแบ่งกับออกกับพี่น้ำ ให้พี่น้ำไปขอเขา ข่อยถืกตี ผู้น้อยๆ สูถืกเขาตีไปตากิ้งให้ เอาพ่อจะใส่ชุดอีหยัง ชุดลำบ่ ชุดลำ แต่ว่าไปขอเขาก็ยังใส่ชุดแขนกระบอก ชุดชาวบ้านบ่ มีใส่ชุดชาวบ้านบ่ มีบ่แขนบอกอะ มี เออ มีใส่ชุดชาวบ้านอยู่บ่ มื้ออื่นสิได้ไปเอาอยู่บ้านค่ะ อ๋อ มีใส่ชุดชาวบ้านอะ จนว่าเตยล่าบ่นี่ สิบ่แม่นติ ฉากสุดท้ายอะ เออ สบายบ่ จากซีเป็นบ่ เอ้า จากซี เศร้านี่ มันมีฉีดสาก มันมีฉีดสาก มันมีฉีดฉาก 10 ฉาก พอดีล่ะ ลำเลียง 10 ฉากพอดี แต่ว่าผม เอ้า เขาออกนำกัน เขาออกนำกันดิ ใส่ชุดนี้ดีกว่า โอ้โห นี่ มันก็ใส่ชุดแบบว่า เดี๋ยวก่อน ชุดคนคน ชุดคน เออ ชุดคนนั่นล่ะ ว่ามันชุดหมา เอกฟัด รู้สึกจังได ลำเลียงใหม่ ได้รับเรื่องใหม่กับเป็นกับนายเอกครับ มันขึ้นติ ออกกับนายเอก ออกฉาก 2 3 6 7 10 พี่น้องได้เห็นเบิดคืนเด้อพี่น้อง ได้เห็น บ่มีฟอดภาคต้น ฟอดภาคปลายเด้อพี่น้อง รู้สึกตื่นเต้นบ่ รู้สึกว่า รู้สึกตื่นเต้นแล้วก็รู้สึกดีใจแล้วก็พอใจแล้วก็ภูมิใจมากนะครับ แล้วก็รู้สึกผ่อนคลายมากๆ ที่ได้รับบทนี้ เพราะเราหนักมาแล้วเรื่องนั้นติ ไม่ใช่เขา มันก็ไม่ได้รำเรื่องนี้ตลอด มันกัดโดน ปรับเปลี่ยน โอ้ย เขาจะสลับอยู่ มันกัดโดนเพราะว่าผมครับ เออ โอเคนะคะทุกคน ขอปิดคลิปไปแค่นี้ ถ้ามันเวลา กดดัน ถ้าเวลาน้อยแบบนี้ก็ผมขอแบบรับบทแบบนี้ดีกว่า เพราะผมไม่ได้เก่งไงเนาะ ยังแบบ บ่ นี่แหละเก็บประสบการณ์ แต่ว่าไม่ใช่ว่าเขาจะรำเรื่องนี้ตลอดไปนะหนู ไม่ใช่ว่าเขากลับไปอีกวันหนึ่งกลับไปรำอีกเรื่องนั้น หนูจำกลอนรำไม่ได้นะ อ๋อ ไม่ได้แน่นอนเลย ได้อยู่ดอก ลำอยู่ซุมื้อ โอ้ย ลำเนี่ย เอาพี่น้องนี่แหละ ความรู้สึกของนางเอกกล้วยกับพระเอกฟรอส แบบรู้สึกแบบ รู้สึกจอยมากเลยนะ กับเรื่องนี้ คือเป็นคนไม่จอยอยู่แล้ว ว่าจะมีบทหรือไม่มีบท ขอแค่มีกลอนเต้ยก็คือจบ ไม่ได้เป็นคนแบบนี้อยู่แล้ว เหมือนกันเลย ผมเป็นคนชอบร้องเพลง จริงๆ คือชอบร้องเพลงมากกว่า จะเป็นฟีลที่แบบ ไม่มีบทก็ช่าง ไม่ได้พูดก็ช่าง ว่าขอแค่มีกลอนเต้ยก็จบ เออ เออ บ่ได้ซีอีหยังแบบ เป็นคนบ่ซีเรียสอยู่แล้ว ใช่ เป็นคนว่าเป็นหยัง ถ้ามึงไปจังซี่ เขาสิบอกได้จังได๋ ก็แล้วแต่ที่แบบเขาสิแบบ แต่โอกาสเนาะ คือมันโอกาสมันมีให้แต่ว่า เอาตรงๆ คือเจ้าของนี่นะ บ่เอาเอง มักเต้ยติ เออ เพิ่นก็จ่มอยู่ บ่แน่ดอก ปีหน้าจะได้เป็นตัวหลักก็ได้ เอา รู้อยู่ติ ได้ข่าวว่าสิไปลงไปขายอันของบ่แม่นติ แน่ เอาเล่น บ้าสิบ่อยู่แน่เลย เขาสิไปเปลี่ยนรถ เอารถคันใหญ่อยู่ เออ เอามาใส่ชุดเพชร ว่ารถดำเลยเหรอเนาะ มาไหว โอ้ย จะเอารถพ่วงมันแพ้ โอ้ย ฉันอยากเป็นแพ้อยู่ มันแพ้เป็นคันไขรถ มันขนาด ตาย เออ บ่แพ้ บ่ไข บ่ไข หาเงินเติมน้ำมันเบิดปีครับกูว่า โอ้ย หัวม่วนเลย โอเซ่ค่ะ โอ้ย ลงต่ำโพด เอาคือเฮ็ดเป็น คือเฮ็ดเป็น เฮ็ดเป็นแล้วเนาะ เฮ็ดเป็นแล้วเนาะ ข้อยฝึกมากับมือ เอา เป็นยังไงบ้างคะ คุณตุ๊บตับได้รับบท โอ้ย ตื่นเต้นครับพี่น้อง เคยเบิ่งแต่ในซีดี บ่คิดว่าสิได้มาลำเลียง โอ้ ซีดีพะนา โอ้ย อีหลี ซีดี อีหลี โอ้ย ยูทูบ ลำเลียงนี่ เงินเต็มพานี่ ตั้งแต่ซีดี EVF Entertainment เบิ่งแต่กี้ เบิ่งแต่โดนๆ เบิ่งแต่โดนๆ สมัยข้อยเป็นเด็กน้อย ตอนที่ข้าน้อยอยู่ น้อยๆ น้อยๆ มีเขามีแต่ 90 เขามีแต่ 20 อุ๊ย ตับ ตื่นเต้นครับพี่น้อง เฮ้ย อยากอาย ได้รับบทแทนผู้ใด อันบทเก่าไม่ใช่วึง เออ เลิศ เล่นนำกันกับพี่น้ำ เธอต้องเฮ็ดหน้านิ่งๆ เด้ มันเป็นแค่คำคนบอกคน เออ หน้านิ่งๆ เธอห้ามยิ้มเด้ ไม่นิ่งเลย เธอห้ามหัว หน้าง่วงนอนมากเลย เธอห้ามหัว ตอนนี้หน้าง่วงนอนมากเลย ไอ้ขเหมือน หน้า ไอ้จิ๋วฝากความมาว่าจังใดล่ะ ห้ามยิ้ม ข้างใบเขาก็ว่า เออ สูยิ้มท่านคอยให้มันคนล่าเริง ขาดความเป็นคนเป็นเมียกัน เออ นั่น ข้างหลังตีกันแล้ว เออ ตีกันแล้ว เจ้าของรถจะมาเลย เออ ใช่ เพิ่นโศกกัน พอดีโศกบ่นี่ ไปอยู่ไสกะแซมมึง เดินไปกล้องมันกำลัง เก็บข้าวเก็บของลงเฮือนจากข้างกูไปเดี๋ยวนี้ ไป ไปกับบุญเนี่ยไปอยู่ไสพ่อเศรษฐี เออ โต นี่ก็มา พอดี มาวิ่งพ่อนี่แล้วก็สิไปจัดการให้ตัวเขาไปเลย ไปรับก่อน ก็สิสุด สามีเว้า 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 ต้นฉบับ ต้นฉบับ คือจังเขานี้เปิดหน้า ผัวนางเอ้ย ผัวนางเอ้ย คือสิเบื่อลูกเมียหลาย อ้ายจังเว้าจังสัน สิปาที่เมื่อบ่ห่วงใย มันดีแล้วกูซ้ำ กูที่อายทั้งนั้น สิตัดขาดลูกได้ สมองพี่ให้ติดต่อ น้องบ่เคยทำผิด ดังคำเขาบอก แม่นเขาสิเว้า บ่เคยเว้า เคยว่าเขาสิเว้าได้จังใด บ่เฮ็ด เขาสิเว้าจังใด โอ้โห แม่นนักเบา เมียทนสู้ ตัวมึงมักเบาน่ะนะ สู้ตัวมึงมักเบาน่ะนะ ฮะ เมาลูก นี่ลุงเฮ็ดลงซ่านไป มึงเอาน้ำตามาอ่อย โอ้ย น้องเครียดเงา ผัวนางเอ้ย เมียอดทน ก็ย้อนว่าฮักอ้าย แม่นตายที่บ่ว่าหยัง ผีกูนี่ เออ สุยปิดบัดหนึ่ง บัดนี้ได้ สิมาไล่เมียหนี ตืบทวนบัดหนึ่ง อยู่นำกันมาหลาย ตืบทวนบัดหนึ่ง พี่ สาว อย่าไปมดดำสิลูกพี่ โลดเด้อ ไปดู มึงเก็บข้าวเก็บของ มึงอยากเฮือนอยากซานก็ไปนี่ พ่อรู้ตัวแม่บุญเฮือนนะ บุญเฮือนนางบ่มีไผพอ สิ เสียงเบิดแล้วพี่น้องเอ้ย เสียงเบิดแล้ว ยายอิมพี่น้อง ตะกี้ในซีดีเป็นแม่เพชรลา น้องวารีค่ะ เมื่อชัดนี้พี่น้องจะได้เห็นแม่ยิมพลิกบทบาทใหม่ บทนี้เปรี้ยวพี่น้อง เจอเลย เพราะว่าปกติจะเห็นแม่ยิมโศก เรื่องตีนช้างแม่โศกแล้ว เรื่องนี้เปลี่ยนบทบาทไปเป็นเปรี้ยว ลองเบิ่งเด้อพี่น้องเนาะ รู้สึกจังได๋แม่ รู้สึกตื่นเต้น ตื่นเต้น ตื่นเต้น โอ้ย กับบทบาทใหม่ เพิ่นเล่นดีไว้แล้ว สิไปเล่นนำฮอยเพิ่น ได้ส่ำใดก็เอาค่ะเนาะ อันนี้ก็มาตรฐานคือกันละแม่ ออกนำกันเบิดคืนคือกันแม่เรื่องนี้ เบิดคืนมื้อนี้ เรื่องนี้ สู้ค่ะ เต็มที่ค่ะ มา มา พระเอกมา เสียงบ่มี ดีแล้ว ได้ดีแล้ว เอาเจ้าของก็ลำม่วนปานนี้น่ะ สิไปสอนอีหยัง มีผู้เดียวทนได้บาดคุณแพ้แล้วมึง อุ้ย เนาะ อยากลงคือหยังนะ ก็มีผัวเท่านี้ พอสิได้ว่าเพิ่งเพิ่ง ไปก็เหมือน แล้วเอื้อยชายได้ครับ น่ารัก ว่าเพิ่งเพิ่ง อยากแหวกแนวอยู่ก่อนก็ได้ อยากคือไปยืนอยู่แต่ว่ามันหล่นจากบับมันก็ม่วนอยู่แต่ว่าอยากขอคือสิ คือว่าแม่ยิ้มเพิ่นว่าจังได๋ก่อน ร้อนสิว่า เพิ่นเปล่งออกมามาแรกไหม มันสิเปล่งวางสิ มันสิเปล่งวาง นั่นไหม เย็นนะวางสิ แต่ว่าเย่สิแนบ เพราะว่าเย่บ่ทันได้ฮ้องแฮง เย่บ่กล้าฮ้อง แล้วสิว่า เย็นคำจา แม่ยิ้มแล้วฮ้อง สามีเบา เออ แล้วสิเบาสิ สามีเบา แล้วสิว่าแบบนี้ แม่ยิ้มแล้วฮ้องออกบทพุ่งบทใส่บทเด้ ข่อยฮ้องบ่ได้ แบบคือเหลือใจหลายเนาะ บ่ ก็ยามันแหบลง เสียงก็บ่หลายขึ้นแล้ว ผัวนางเอ้ย นอกจากพ่อกับแม่ติ นอกจากพ่อกับแม่ เอาคือลม พอสิได้มาเพิ่ง เขาก็มีแต้ว สองสั้นติ ระหว่างสิ เขากับพี่แต้ว มาเพิ่งเพิ่ง สุดยอด น่ารักมากเลย เราสิวางสิ อย่าว่าอะไรอยู่ตัว อย่าว่าเรา เอาอย่าตกค่ะ อย่าตก อย่าตกเด้อ ลมๆ เลย มื้อนี้บ่มีศาลา ข่อยอยู่ในศาลาอยู่มื้อนี้ เยี่ยมตาย อยู่ในศาลาพี่น้อง ทุกคนอยู่เต้นหมอลำจังใดก็อย่าตกเด้อ พี่หน่อยรู้สึกยังไงกับบทบาทใหม่ รู้สึกแบบ ต้นฉบับนวลพิมพ์พุ่นเด้พี่น้อง ข่อยถามเพิ่นอยู่เด้ว่า ก่อนอัดซีดี ได้เล่นเรื่องนี้ก่อนไหม ไม่ซั่น อ๋อ หน่อยวัชรินทร์เข้ามาค่อยรำเรื่องนี้ หน่อยวัชรินทร์เป็นต้นฉบับนวลพิมพ์ อ๋อ นั่นเพิ่นว่า รู้สึกยังไงกับเรื่องเหรอคะ หรือยังไง ค่ะ รู้สึกยังไงกับบทบาทใหม่ บทบาทใหม่ก็เพิ่นเฮ็ดไว้ดีเนาะ มันแล้วแต่คนนะคะ แล้วแต่บุคลิกไผเนาะ บอกคือแม่ยิ้มใช่ปะ อันนี้คือในความรู้สึกนั้น ก็คือว่า เอาแหละ สัมภาษณ์อยู่ โอเคค่ะ โอเคค่ะ ตอนสุดท้ายแม่เอาใส่เลกกิ้งสี เอาวิบวิบวับวับ แล้วหนูหาให้ก่อน เออ แต่ว่ามื้ออื่นบ่รู้ว่าสิทันบ่ แล้วยุคใหม่แม่ ทันอยู่ดอก เขาเข้าบ้านอยู่ เขาขอนแก่นอยู่ คนซุมื้อนี่แบบว่า ถ้าเบิ่งแนวที่เคยเบิ่งแล้วมันสิบ่ตื่นเต้น ใส่มาเปิดมาสี สีสะท้อนแสงมาสิเลย ชอบ เออ เอาแม่ ให้พระเอกลำแม่ ลำก่อนแม่ พระเอกเลย เชอรี่